ނުލައްވާ ނަމަ ނޯ ޖެއްސެވުމަށްފަހު 344ކަށް. އާދެ، މި ހަފްތާ އެސްއެމްއެސް ސުވާލު ދެންމެ ތިބޭފުޅުން ދެކެވަޑައިގަތީ. އާދެ، ޕްރޮގްރާމް ހިސާބުން ދެން މިއޮތީ އަޅުމެން ރާއްޖެއިން އަޅުމެން ހޮވާލާ ޚާއްޞަ މަންޒަރެއް. އާދެ، ކޮންމެ ހަފްތާއެއްވެސް އަޅުމެން މަސައްކަތްކޮށްދެން ރާއްޖެ ހިނގާފަ ކަންތަކުގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކުރެވޭ ކޮންމެސް ކަމެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލަން. އާދެ، މި ހަފްތާގެ ދިވެހި ވީޑިއޯ. މީ މިއަދު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު. އާދެ، މަނިކުފާނު ރައީސްކަމަށް ވަޑައިގެންނެވުމަށް ކެމްޕޭން ކުރެއްވުމުގެ ގޮތުން 2008 ވަނަ އަހަރުގެ އޮކްޓޯބަރ މަހުގެ 26 ވަނަ ދުވަހު ދައްކަވާފައިވާ ވާހަކަކޮޅެއް. އާދެ، ފުރިހަމަ ޑިމޮކްރަސީގެ ވާހަކަ. ހެޔޮ ވެރިކަމުގެ ވާހަކަ. އަދިވެސް. 12 ނޮވެމްބަރު ވަނަ ދުވަހުގެ ހެނދުނު އަށްގަޑި ބަޔާއި އެކު އޮމާންކަމާ އެކީގާ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގާ އިރާދަކުރެއްވިޔާ އިނދެ، މި ރާއްޖޭގެ މި ސަރުކާރު، ދިވެހި ދައުލަތް އަޅުގަނޑުމެން މިއެދޭ ބަދަލަށް ރިވެތި ގޮތުގާ އަނބުރާލަދޭނަމޭ، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ މި ޓީމާ އެކީގާ ފަސޭހަކަމާ އެކީގާ އެކަން ވެގެން ދާނެ. އަޅުގަނޑުގެ އިލްތިމާސަކީ، އަޅުގަނޑުމެން އެންމެންމެ ކާމިޔާބުގާ ހިތްތިރި ކުރާން ޖެހޭނެ. އަޅުގަނޑުމެނެއް އެއްވެސް ބަޔަކުގެ ކިބައިން ބަދަލު ހިފަން ނުކުމެގެން ނުވާނެ. އަޅުގަނޑުމެން މި އުއްމީދު ކުރާ ހެޔޮ ވެރިކަމުގެ ނިޒާމަކީ ބަދަލު ހިފުމުގެ ހިތަކުން ފުރިފާވާ ބަޔަކަށް ހޯދޭނެ ނިޒާމެއް ނޫން. ޑިމޮކްރަސީއަކީ އެންމެންނަށްމެ ފައިދާ ހުރި ނިޒާމެއް. މީގެ ސަބަބުން ގެއްލުން ވާނެ ހަމަ އެއްވެސް މީހަކު އިރާދަކުރެއްވިއްޔާ މި ރާއްޖެއަކު ނުހުންނާނެ. ސަރުކާރު މުވައްޒަފުން ވެސް އަދި ފުލުހުންނާ ސިފައިން ވެސް ރާއްޖޭގަ ހެޔޮ ވެރިކަމެއް ގާއިމް ވުމާ ގުޅޭ ގޮތުން ބިރުގަންނާންވީ، ޖެހިލުންވާންވީ އެއްވެސް ސަބަބެއް ނެތް. މީ ޑީއާރްޕީގެ ޑެޕިއުޓީ ލީޑަރ ކަމަށް އިންތިޚާބުވެފައިވާ އިބްރާހިމް ޝަރީފް ފާފަތޮޅު ނިލަންދޫގަ ދައްކަވާފައިވާ ވާހަކަކޮޅެއް. އާދެ، އިޤްތިޞާދުގެ ވާހަކަ. ސަރުކާރު މުވައްޒަފުންގެ މުސާރައިގެ ވާހަކަ. އަދި މިއަދުގެ ސަރުކާރަށް ކަންކަން ނޭނގޭ ވާހަކަ. އަތްފޯރާ ފަށަށް ދަމާ ދަމާ ތިރިކުރަން ވިދާޅުވި މުދަލުގެ އަގު މިހާރު ރުކުގެ ކޮޅާ ހަމަޔަށް ވަނީ ގޮސް. ދަންނަވަންތޯ ވާހަކައެއް؟ މި ރާއްޖޭގެ އިޤްތިޞާދު އަޑިއަޅާލާގެން މިއުޅެނީ ގުނބޯލުން ގައުމުގެ ވެރިކަމަށް އަޔަތީ. ހަރުދަނާ ސިޔާސަތެއް ޤާއިމްކުރަން ނޭނގުނީތީ. ކަމުގެ އާޖު ފާޖު އޮތްގޮތެއް އެއްވެސް ގޮތަކަށް ރައީސް އަންނިއަށް އެނގިވަޑައެއް ނުގަންނަވާތި. އާދެ، ރާއްޖޭގެ އިޤްތިޞާދުގެ ވަޅުގަނޑު އެންމެ ފުރަތަމަ ވެރިކަމާ ހަވާލުވެ ކޮންނަން ފެއްޓެވި. އެކަމަކު ހިތާމަޔަކީ ތިމަންނާޔަށް ތިމަންނަ ފުންމާލާނެ ވަޅުގަނޑު ވެސް ކޮނެ ފުޅާކުރަމުން ދާކަން ވެސް ނޭނގުނީތީ. އެންމެ ފަހުން މިހާރު އޮތީ މުޅި ގައުމު އެއްކަލަ ވަޅުގަނޑަށް ފޮނުވަ. އަނެއްކާވެސް ފުންކޮށް ކޮންނަމުން ކޮންނަމުން ފުޅާކުރަމުން ދަނީ. އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ މަނިކުފާނުގެ ނުކެރޭ ނާޤާބިލު ސަރުކާރު މިގޮތަށް މި ޤައުމުގެ ރައްޔިތުން ބިކަ ހާލުގަ ޖައްސާ، ބަނޑަށް ޖައްސާތަން ބަލާކަށް ޑީއާރްޕީއަކަށް މަޑަކު ނޯވެވޭނެ. މަނިކުފާނު ޒިންމާ ކުރުވަން ޖެހެނީ މަގުމައްޗަށް ނުކުމެގެން ކަމުގަ ވިޔަސް އަޅުގަނޑު މިތިބީ އެކަމަށް ތައްޔާރުވެގެން. އެހެންކަމުން ޤާނޫނާ ގަވާއިދާ ޚިލާފަށް ރައްޔިތުންގެ ހައްގުތަކަށް ތި އަރާގަންނަ އަތުން މި ވަގުތުން ވަގުތަށް ހުއްޓާލާށި. އެހެން ނޫން ކަމަށް ވަނީ ވިއްޔާ، ރަންނަމާރި ފުޅިޔަކަށް ލިޔެން ފުޅިޔަކަށް ލާން ޖެހިދާނެ. އާދެ، އާދެ، ފުޅިޔަކަށް ހަމަ ލާން ޖެހޭނެ އިނގޭތޯ. މީ ހަމަ ކަށަވަރު. އާދެ، ޕްރޮގްރާމް ތިޔަބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ. އާދެ، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގެ އެކި ފަހަރު މަތި ހިނގާފަ ކަންތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބައެއް ޚާއްޞަ ވީޑިއޯ ތިޔަބޭފުޅުންނާއެކު މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ހިއްސާ ކުރަމުންދަނީ. އާދެ، ކޮންމެ ހަފްތާއެއްވެސް އަޅުގަނޑުމެން މަސައްކަތްކޮށްލާ އިންޓަރނެޓުން ވެސް އަޅުގަނޑުމެންނަށް އާދަޔާ ޚިލާފް ފާހަގަކުރެވޭ ތިޔަބޭފުޅުން ބަލާ ހިތްޕުޅުވާ ކަހަލަ ވީޑިއޯ ކޮޅެއް ހޯދާލުމަށް. އާދެ، އެގޮތުން މި ހަފްތާގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާ ބައެއް ވީޑިއޯތައް، އިންޓަރނެޓް ވީޑިއޯ. ހަމަ ޔަޤީނުން ވެސް މި ހަރަކާތްތަކާ މެދު އަޅުގަނޑު ދަންނަވާނެ އިތުރު އެއްޗެއް ނެތް. އެހާމެ ފުރިހަމަ. އަދި އެހާމެ ކުޅަދާނަ ހުނަރުތަކެއް. އާދެ، މުސްތަޤްބަލްގަ ކުޅަދާނަ މޮޅު ލަވަކިޔުންތެރިޔަކަށް ވެދާނެ، އެހެން ނޫންތޯ؟ ހަމަ ޔަޤީނުންވެސް އެ ހުނަރު އެބަހުރި. One, two, three, four, five, six, seven, eight. Ooh, yeah. އަޅުގަނޑަކަށްވެސް މިފަހަރު އެއްޗެއް ދަންނަވާލާކަށް ނޭނގުނު. ވަރަށް ފުރިހަމަ، އެހެން ނޫންތޯ؟ އަދި އިންޓަރނެޓް ވީޑިއޯ ތެރެއިން މި ހަފްތާ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފައިވާ ވީޑިއޯ ދެންމެ ތިބޭފުޅުންނާ އެކު މި ހިއްސާކޮށްލީ. އަދި މިސާލު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު އައިސް ޖެހިފައި ނިންމާލުމުގެ ކުރިން ތިބޭފުޅުންނަށް މި ހަފްތާ އަޅުގަނޑުމެން ހުޅުވާލި އެސްއެމްއެސް ސުވާލުގެ ނަތީޖާ މިހާރު، އާއެކޭ ކަމަށް 92% މީހުން، 8% މީހުން ނޫނެކޭ ކަމަށް. އަދި ތިބޭފުޅުން އަޅުގަނޑުމެން ހުޅުވާލި ސުވާލަކީ ޕްރޮވިންސް ހެދުމުގެ ފުރުސަތު ނުދީ ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ ބިލް މަޖިލީހުން ފާސްކޮށްފައިވަނީ އެންމެ ރަނގަޅަށް. އަދި އެ ސުވާލަކީ. އަދި ސުވާލަށް ޖަވާބު ފޮނުވި ފަރާތްތަކުގެ ތެރެއިން، އެސްއެމްއެސް ކުރެއްވި ފަރާތްތަކުގެ ތެރެއިން ގުރުއަތުން ހޮވިފައިވާ ފަރާތުގެ ނަންބަރަކީ މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ 79659. އަދި މި ފޯނުގެ ވެރި ފަރާތަށް ޚާއްޞަ އިނާމެއް ވަނީ ހެބިޓެޓްގެ ފަރާތުން ހުށަހަޅާފަ. 10 ދުވަހު ތެރޭ ބައްލަވާވަޑައިގަތުމުން އިނާމު ލިބިވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާވެސް ހަމަ މިދުވަހު މިގަޑީގަ ތިބޭފުޅުންނާ އަޅުގަނޑު މަސްއޫދު ވަގުތުން ބައްދަލުކޮށްލާނަން. ބާއްޖަވެރި ދުވަހަކަށް ތިބޭފުޅުންނަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.